괜찮아? 갑자기 할 말이 생각났어. 계속 마음에 걸렸던 건데 주민 녀석은 내가 아는 재수없는 사람이랑 똑같이 재수없어서 재수없어. 진짜 재수없어. 아니 그게 아니다. 전화로 얘기 보따리를 늘어놓을 순 없지. 그 사람 얘기 자세히 들으면 너도 진짜 기분 나빠질걸? 그냥 서로 안 맞아서 두 번 다시 안 볼 것 같은 사람이니까 신경 쓰지 마. 그 녀석이 고양이까지 데리고 있으니까 더 열받는다고. 들었지? 이거 가짜로 내는 거 아니다. 나 고양이 말만 해도 머릿속에 떠올라서 기침. 미안. 이거 완전 트라우마가 됐단 말이야. 내가 좋게, 아마 조민이 놈이 들으면은 좋게 안 들리겠지만, 암튼, 그 고양이를 집에 놔두고 파티에 오는 건 어떨까? 금수저 차기 회장님아? 하고 좋게 말해도 걘 귓구멍이 고양이 털로 막혀 있나 봐. 듣질 않더라니까? 뭐라더라? 그때, 그래. 내가 고양이의 신비적인 미모를 모른다나 어쩐다나 태어난 소리 늘어놓으면서, 그만해야겠다. 또 얼굴 붓겠네. 애초에 태어날 때부터 신이 나와 그 녀석을 상극으로 만들어 놓은 게 분명해. 나는 최고의 미모를 타고났지만 불운한 알레르기 소유자, 그리고 가난한 배우. 그 녀석은 싸가지 없는 성격과 로봇 뇌를 가진 대신 엄청난 금수저를 물려준 거지. 완벽히 반대니까 절대 만날 일이 없어야 하는데 운명의 신이 장난질을 쳐서 어쩌다 보니 한자리에 모이게 된 거야. 바보 같은 신이. 운명의 신인지 나발인지 언젠가 만나기만 하면 한 방 먹여준다 내가 진짜. 그렇네. 그럼 바로 용서해야지. 근데 이 주민이 놈 재수없는 얘기하다 보니까 왜 여기까지 왔던 거지? 갑자기 전화해서 열내서 미안해. 이런 얘기 싫을 수도 있는데 다른 사람은 몰라도 넌 내 편 들어줄 거란 생각이 들었거든. 고마워. 너도 다른 사람한테 하지 못할 말이 생각나면 전화해. 알았지? 주민이놈 얘기하다가 고양이 알레르기 도져서 죽겠다. 약을 먹던가 좀 해야겠어. 내가 할 말이 있어서 걸어왔던 건데 미안. 나중에 또 전화하자.